ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވެންޓިލޭޓަރު މައްސަލައިގަ އުންސުރު ހަމަނުވާކަމަށް ބުނެ ދައުވާ ނުކޮށް އޮތުމަކީ އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. މިފަދަ ބޮޑު ވައްކަމެއްގަ އަދި ހާއްސަކޮށް އަޅުމެން ނިސްބަތްވާ ސަރުކާރެއްގަ މިފަދަ ވައްކަމެއްގަ އަޅުމެން އެޅިގެން ދިޔުމަކީ ހަމަ ނިހާޔަތަށް އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑު މި ފުރުސަތުގަ މި ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑަށް ހަމަ ފެންނަ ތަނުގަ އިއްޒަތްތެރި ރައީސް މީގަ ތަހުގީގު ކުރުމުގަ މި އުޅޭ މައްސަލަތަކުގެ ވާހަކަޔަކީ ގައިމުވެސް އަޅުގަނޑު ހަމަ ވަރަށް ގިނައިން މި މަޖިލީހުގަ ދައްކާ ވާހަކައެއް. މިދިޔަ އަހަރަށް ބަލާލާ ކަމުގަ ވާނަމަ، 2020 ވަނަ އަހަރަށް ބަލާލާ ކަމުގަ ވާނަމަ، އޭސީސީން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ތަހުގީގު ނިންމާ ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހަށް އަޅުގަނޑަށް ހީވަނީ ފަސް މައްސަލަވެސް ނުފޮނުވާހެން. އެއީ އަދި މި ވެންޓިލޭޓަރު މައްސަލަވެސް ހިމެނޭ ގޮތަށް. އެއާ އެކީގަ ފަސް މައްސަލަ ނުފޮނުވޭ މިދިޔަ އަހަރު ނިމުނުއިރުގަސް. އަޅުމެން ދައުލަތުން އެތައް ބައިވަރު ފައިސާތަކެއް ދީ، ބޮޑު ކޮމިޝަނެއް މިނިވަން މުއައްސަސާއެއް ހަދާ، އޭސީސީއަކާ އަދިވެސް އިތުރު ތަންތަން ހަދައިގެން އުޅޭއިރުގަ ތަހުގީގު ކުރާ ތަންތަނުގަ މި މައްސަލަތައް ހުރުމަކީ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް. މީގެ ކުރިން އަޅުމެންނަށް ފެނިގެންދަނީ ފުލުސް އޮފީހުން ކަމުގަ ވީނަމަވެސް އަދި އެހެން ތަނަކުން ވީކަމަށް ވީނަމަވެސް ތަހުގީގެއް ނިންމާ ޕްރޮސިކިއުޓާ ޖެނެރަލް އަތަށް ދިނީމަ، އޭގަ އޮތް އެއްޗެއް ބަލާނުލާ ދައުވާ ކުރާތަން. އަޅުމެންނަށް ހަމަ ފެންނަނީ އެއްވެސް އަސްލެއް ނެތް ދައުވާތަކެއް، ސިޔާސީ ދައުވާތަކެއް މިދިޔަ ތާރީހުގަ ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ ފަރާތުން އެކަން ކުރަމުން ދިޔަތަން. މި މައްސަލައިގަ އަޅުގަނޑަށް ބައެއްފަހަރު ހަމަ ހީވޭ، މިގޮތަށް ތުހުމަތު ކުރެވެން ޖެހެނީ މިދެންނެވި ގޮތަށް ތަހުގީގު ކުރާ އިދާރާތަކުން ވޭތުވެދިޔަ މުއްދަތުގަ އަދި މިހާރުވެސް އަމަލު ކުރަމުންދާ ގޮތަށް ބަލާއިރުގަ، އަޅުގަނޑަށް ހަމަ ބޮޑަށް މީގަ ބުރަވެވެނީ މީގަ ގޯސް ހަދާފަ އޮންނާނީ ތަހުގީގު ކުރާ އިދާރާތަކުންނޭ. މި މައްސަލައިގަ ކަމުގަ ވަނީނަމަ އޭސީސީން ކަމަށް މީގަ ގޯސް ހަދާފަ އޮންނާނީ. ދައުވާއެއް ކުރެވެން ވާނީ، މީހެއްގެ މައްޗަށް ދައުވާއެއް ކުރެވެން ވާނީ ކޯޓަށް ގޮއްސަ ދައްކާނެ ކޮންމެސް ވާހަކައެއް އޮންނާނެ ގޮތަކަށް. އަޅުމެން ވެސް މައްސަލަތަކުގަ ދާއިރުގަ ދިފާއަކަށް ނުދަން، ދައްކާނެ ވާހަކައެއް ނޯންނަ މައްސަލައެއް ހިފައިގެނެއް އަޅުމެނެއް ނުދަން. ހަމަ އެގޮތަށް ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ ފަރާތުން މިދިޔަ މާޒީގަ މި މުޅި މުއްދަތަށް ބަލާއިރުގަ ކޯޓުތަކުގަ ހުރި މައްސަލަތައް، ހިނގާފަ ހުރި މައްސަލަތައް ބަލާއިރު އަޅުމެން ލަދުގަންނަން ޖެހޭނެ އެ މައްސަލަތަކުގަ ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުގެ ފަރާތުން އައިސް ދައުވާކޮށްފަ ދައްކާފަ ހުރި ވާހަކަތަކަށް ބެލީމަ އެއްވެސް އަސްލެއް ނެތް ބައިވަރު ސިޔާސީ ދައުވާތަކެއް ކުރެވިގެން ގޮއްސި. އަޅުގަނޑަށް ގައިމުވެސް ފެންނަ އެއް މަންޒަރެއް މިހާރުގެ ޕްރޮސިކިއުޓާ ޖެނެރަލް، ޕްރޮސިކިއުޓާ ޖެނެރަލްއާ ހަވާލުވި ފަހުން، ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުގެ މިންގަނޑުތައް ވަރަށް ބޮޑަށް ކުރިޔާ ބަލާފަ ހަރުދަނާކޮށްފަ ހުރިކަން އަޅުގަނޑަށް ފާހަގަކުރޭ. މި މައްސަލައިގަ އަޅުގަނޑަށް އެއްޗެއް ދަންނަވާކަށް ނޭނގެ. އަޅުގަނޑުވެސް މި މައްސަލައިގަ ހުރި މިންވަރަށް ބަލާއިރު ދައުވާ ނުކުރެވި އޮތުމަކީ ކަންބޮޑުވުމެއް. އެހެން ނަމަވެސް، ހަމަ އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އަޅުމެން ބޮޑަށް ހަރުދަނާ ކުރަންވީ ތަހުގީގު ކުރާ އިދާރާތައް. އަހަރެއް ތެރޭގަ ތިން މައްސަލަ ތަހުގީގުކޮށް ދައުވާ ކުރަން ފޮނުވަން ބޮޑުސިންގާ އޭސީސީއެއް ހަދާފަ އޮތުމަކީ ހަމަ ކަންބޮޑުވާ ކަމެއް. އަޅުމެން އައްޔަން ކުރި މެމްބަރުންނަކަށް ވެސް އެކަމެއް ނުވޭ. އަޅުގަނޑަށް ހަމަ ފެންނަ ގޮތުގަ އެކަން ރަނގަޅު ކުރެވޭނީ އެ މަސައްކަތް ކުރަން ދަންނަ، އެ މަސައްކަތާ އެގެން އުޅޭނެ ރަނގަޅު އޭސީސީއެއް އުފައްދާ ރަނގަޅު މެމްބަރުން އެތަނަށް އައްޔަން ކުރެގެން. ހަމަ މި ފުރުސަތުގަވެސް އަޅުގަނޑަކަށް އިތުބާރެއް ނެތް އޭސީސީ މެމްބަރުންނާ ދޭތެރޭގަ. އެހެން އެކަން ފާހަގަކޮށްލުމަށް ވާހަކަ ނިންމާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.